간단하게 뚝배기에다가 감자, 포테토 미리 깎아 두었어요. 그리고 다시마와 멸치로 육수를 낸 거예요. 안녕하세요, 정이에요. 그런 이유에 이것을 먼저 육수를 먼저 내놓고 물을 조금만 붓고 뚝배기는 금방 끓으니까 살짝 하고 그 사이에 감자 고추장찌개 끓일 거예요. 네. 아, 고추장부터 풀었어야 했는데. 아, 나 바보. 양념부터 하고 끓였어야 했는데 안 그럼 뜨거워. 감자를 먼저 썰어 놓고 감자 하나라고 다시마 하나. 아, 그렇게 되면 다시마가 불려지니까 다시마 감자국이 되는 건데. 다시마 고추장 감자찌개. 이렇게 해서 이것에 이제 감자찌개 들어갈 야채. 제가 오늘은 다른 것도 해 먹을 거예요. 네. 저것은 미리 끓여두는 거예요. 야채 준비할 겸 겸사겸사 해서 대파와 마늘을 미리 준비해 뒀어요. 네. 대파도 송송 썰고 마늘도 살리 해서 마늘 조금 더 넣어야겠다. 어디 갔지? 아, 양파도 넣어야 돼. 양파 두꺼운 부분만 해서 같이 이렇게 같은 저기 뼈의 크기에 딱 들어가게끔 해서 쉽고 간단한 감자 고추장 찌개 만들어 볼 생각입니다. 아직 끓지 않은 상태라서 벌써 이렇게 다시마가 불었어요. 이것을 가위로 좀 잘라줘야 될 것 같아요. 기장멸치 3마리 들어갔거든요. 얼려두었던 거. 그걸 왜 내가 관리해? 감자가 아무래도 익는 시간이 오래 걸리니까 먹기 좋은 크기를 해서 다시마 한 덩어리만 넣은데도 이렇게 쉽게 뿌네요. 마른 다시마는 다 얼려두었거든요. 육수용으로 사용할 거예요. 이렇게 해서 여기다가 이제 양념을 할 거예요. 그냥 고추장 찌개니까 고추장이 아마도 주제니까 고추장. 이거를 넣고 미지근한 물에서 풀어주세요. 너무 짜지 않도록. 조금 더 넣어도 될 것 같은데. 아니, 근데 고춧가루를 넣어야 될 것 같아. 고춧가루도 그냥 점성해서 달라붙는 대로 넣고 청양고춧가루, 빨간 색깔 홍고추. This is your and your my mother and present my forget. 선물 받은 매운 고춧가루예요. 레드 플레이크. 베리베리 스파이시. 그리고 끓여주기 전에 후춧가루. 후춧가루도 넣고 뭐
목소리가 내 목소리가 더 크면 어떡해. 잠깐. 후춧가루, 지금까지 후춧가루, 고추장, 다시마, 멸치, 고춧가루가 들어갔어요. 그러고 난 다음에 이제 양파, 준비된 양파, 어니언, 그리고 포테토. 껍질 잘 제거된, 그리고 마늘하고 대파 뚝배기 넣고, 물 조절은 뚝배기가 넘치는 것을 고려하면서 살살 하는 거예요. 너무 넘치지 않도록. 찌개니까 국물이 그렇게 많지 않아도 될 것 같아요. 그리고 여기에 갓조부시 장국 한번 흔들어 하는 거. 숟가락 기준으로 그냥 이렇게 조금 넣고. 된장국에도 미원 들어가면 맛있는 거 아세요? 무에다가 미원만 넣어도 맛있어요. 하지만 저는 오늘은 감자 고추장 찌개랍니다. 감자 고추장, 그러니까 다시마 감자 고추장 삶은 찌개. 미원도 넣고. 자, 이렇게 해서 다시다는 안 넣어도 될 것 같아요. 이렇게 해서 물을 조금 더 붓고, 이 상태로 올린 다음에 숟가락 빼주셔야 돼요. 열이 가해지면 손이 다치니까, 손 다치지 않도록 경험상 이렇게 하여서 이제 간부터 봐야 될 거. 괜찮아. 이제 내리고, 네 개가 들어가. 4개. 그러니까 누가 저한테 이러더라고요. 애가 건방지고 싸가지 없는데 겸손하고, 댓글에 애가 건방지고 싸가지 없는데 겸손하고 예의는 바르대요. 네, 진짜 쫄면 다시 보여드릴게요.